హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ నెల్లూరు మామ్స్. చూస్తుంటేనే అర్థమవుతుంది కదా ఇవాళ వీడియో ఏంటో. అదేనండి, నా ఫ్రిడ్జ్ టూర్ చేయాలని వీడియో తీస్తుంటే మా ఇంట్లో అందరు నవ్వుతున్నారండి. ఫ్రిడ్జ్ చూపించేది ఏంటి అని. మీరు అలా కాకుండా సీరియస్గా వీడియో చూసేసి నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ప్లీజ్. ఇప్పుడైతే వీడియోలోకి వెళ్దామా. కింద రో మొత్తం టిఫిన్కి సంబంధించిందండి. అది ఇడ్లీ పిండి, దోశ పిండి, చపాతీ పిండి, వడపిండి అవి ఒకసారి కలిపెట్టేసుకుంటాం వీక్ మొత్తానికి. ప్రస్తుతం అయితే అయిపోయి ఉన్నాయి, మళ్ళీ వేసుకోవాలి. తర్వాత పైరోకి వెళ్ళగానే ఫ్రూట్స్, డ్రై ఫ్రూట్స్ అవన్నీ పెట్టుకుంటాము. అండ్ నెక్స్ట్ పైన రోలో మాత్రం తొందరగా వండినవి ఉంటాయి కదండి, త్వరగా యూజ్ చేయాల్సినవన్నీ పైన పెడతాను. నైట్ వేరుశెనగ పప్పు ఇట్లాంటివన్నీ వేయించి పెట్టేసుకుని మార్నింగ్ లేగానే చట్నీ చేసేసుకుంటాము. అందుకని ఇట్లాంటివన్నీ పైన పెట్టేస్తామండి. వండిన కూరలు ఉంటాయి కదా, అవన్నీ ఆ పైన రోలో పెట్టేస్తాము తొందరగా అయిపించాల్సినవన్నీ. నెక్స్ట్ కిందకు వస్తే వెజిటేబుల్ ర్యాక్స్. ఇందులో వెజిటేబుల్స్ పెట్టుకుంటాము అంతేనండి. ప్రతిదానికి ఇట్లా న్యూస్ పేపర్ వేసుకుంటే చాలా ఫ్రెష్గా ఉంటాయి. దానిపైన ఇట్లాంటివన్నా ప్లాస్టిక్ పేపర్స్ అలాంటివి వేసుకుంటే కూరలు అలాంటివి పడినప్పుడు కూడా ఊరికే స్పాంజ్తో అలా తుడి చేసుకుంటే నీట్గా ఉంటుంది. ఇది డీప్ ఫ్రిడ్జ్ అండి. నాన్ వెజ్ ఎక్కువగా స్టోర్ చేస్తాము. ప్రజెంట్ అయితే మొత్తం ఖాళీ అయిపోయింది, ఓన్లీ ఎండు చేపలు మాత్రమే ఉన్నాయి. ఎండు చేపలు అంటే చాలామంది తాటాయి చేపలు అలాంటి 1, 2, 3 వెరైటీస్ ఉంటాయి అనుకుంటారు. కానీ కూర వెళ్తేనండి ఎన్ని వెరైటీస్, అసలు నేనైతే ఇప్పటివరకు చూడలేదు, అన్ని వెరైటీస్ ఉన్నాయి అక్కడ. మీకు ఒకవేళ దగ్గరగా ఉంటే ఒకసారి వెళ్ళి చూడండి, చాలా బాగుంటాయి, ఫ్రెష్గా ఉంటాయి, రీజనబుల్గా కూడా ఉంటాయి. పులుసు ఎండు చేప ఈ కాంబినేషన్ మీలో ఎంతమందికి ఇష్టమో? నాకైతే చాలా ఇష్టం అండి. పులుసే పర్లేదు, ఏదైనా పచ్చళ్ళు అయినా ఎండు చేప వేసుకుని తింటే ఆ టేస్టే వేరు. మీలో ఎంతమందికి ఇష్టమో నాకు కామెంట్ చేయండి. బాయ్.